안녕하세요. 이비인후과 전문의 홍일이입니다. 코골이의 치료는 약물 치료가 없으며 제일 먼저 할 일은 수면 환경의 개선입니다. 규칙적인 잠을 자면서 진정제나 수면제는 피해야 하며 주변이 건조하거나 공기가 차지 않게 해야 합니다. 또한 체중을 감량하고 옆으로 잘 때 코골이 무호흡증이 개선되는 경우가 많으므로 자는 자세를 바꿔 옆으로 주무셔야 합니다. 이후에도 개선이 없다면 병원을 내원하여 정확한 원인과 심한 정도를 평가하여 치료법을 정하셔야 합니다. 감사합니다.